벤츠 디젤 200D, 벤츠 B200D 차량 그 에어컨 필터 교환하는 거 보겠습니다. 그 에어컨 필터라고도 하고 공조 필터라고 또 하고 그러죠. 지금 이제 이 차량은 어떻게 조립이 되고 또 어떻게 분해가 되고 또 어떻게 쓰여지는가 한번 보도록 하겠습니다. 위치는 이제 그 조수석 그 박스 콘솔 박스 아래쪽에 위치 자리 잡고 있고요. 그 다음에 이제 그 커버는 이런 식으로 돼 있어요. 이 커버를 벗기게 되면 이게 속에서 나오게 된 거죠. 완전히 이건 지금 쩔어 있어요. 그냥 먼지로. 그리고 이제 이 재질은 탄소 필터가 이제 내장되어 있어서 검게 보이는데 그냥 자연스럽게 검은 거하고 먼지가 잔뜩 있어서 검은 거하고는 차원이 달라요. 그리고 냄새부터도 또 이제 다르겠죠. 자, 이제 요거를 조립하겠습니다. 조립을 할 때는 요 아래쪽으로 들어가는데, 자 보세요. 이쪽으로 들어가서 이렇게 들어가게 됩니다. 이렇게 조금 뻑뻑하게 들어가는 느낌이 나죠? 그 안에 착 맞으면 스프링처럼 착 내려붙습니다. 그래가지고 요 아래쪽에서 보세요. 요 판을 이렇게 깁니다. 이렇게 끼고 위로 들러서 핀을 딱 끼는 거죠. 요 고리가 요 안쪽에 이렇게 걸리는 데가 있어요. 걸리는 데다가 양쪽에 이렇게 보세요. 그래서 딱